నమస్కారం అండి. నేను మీ రాజీ హోమ్ మేడ్ చాక్లెట్స్. ఇవి షాప్లో దొరికే చాక్లెట్స్ కాదండి. ఇంట్లో నా చేతులతో రెడీ చేసిన ప్యూర్ హోమ్ మేడ్ చాక్లెట్స్ అండి. మార్కెట్లో దొరికే చాక్లెట్స్ లాగా ఎక్కువ షుగర్, ఆర్టిఫిషియల్ టేస్ట్ ఉండదు. మంచి కోకో ఫ్లేవర్, స్మూత్గా మెల్ట్ అయ్యే టెక్స్చర్తో హెల్త్కి బెటర్ ఆప్షన్గా ఉంటుంది. పిల్లలకి సేఫ్గా, ఎల్డర్స్కి టేస్టీగా ఉంటుంది. ఆర్డర్స్ వచ్చినప్పుడు మాత్రమే ఫ్రెష్గా తయారు చేస్తాను. మీరు ఒకసారి టేస్ట్ చేశారు అంటే మళ్ళీ మళ్ళీ అడుగుతారు అని నా నమ్మకం. బర్త్డేస్, ఫెస్టివల్స్, గిఫ్ట్స్ కోసం పర్ఫెక్ట్ చాయిస్ అండి. మీ ఆర్డర్స్ కోసం ఇప్పుడే మెసేజ్ చేయండి లేదా కాల్ చేయండి. థ్యాంక్ యూ.